지혜와 복덕을 구족하신 부처님 저희들은 이제까지 지은 모든 죄업과 허물을 진심으로 참회하옵니다 청정한 불자로 다시 태어나길 간절히 발원합니다 원하옵나니 저희들이 세상의 모든 탐욕과 어리석음과 분노로부터 자유로워져서 모든 괴로움을 여의고 완전한 행복인 열반에 이르기를 발언하옵니다. 나아가 일체 중생이 곧 부처님인 줄 알아 자비와 사랑으로 존귀하게 여기겠습니다. 부처님이시여 간절히 원하옵나니 그동안 시험을 위해 꾸준히 준비하고 열심히 공부해온 불자에게 뜻하는 바대로 원하는 결과를 원만하게 성취할 수 있는 지혜를 주시옵소서 바로 나옵나니 저희는 언제나 최선을 다할지언정 결과에 집착하지는 않겠습니다.결과는 부처님께 완전히 내맡기고 다만 매순간 순수한 최선을 다하겠습니다.또한 뜻한 바를 원만히 성취하고 그 결과를 사회에 널리 회향함으로써 불국토를 가꾸기를 발언하옵니다. 늘 원만 구족한 존재임을 일깨워 주시는 부처님. 시험 합격으로 발언을 성취하여 자기다운 삶의 가치와 소명을 깨닫고 그 결실을 온 누리에 회향하기를 발언하옵니다. 부처님 가르침을 통해 모든 괴로움을 여의고 나와 남을 완전한 행복인 열반에 이르게 하겠습니다. 내가 바로 자성의 부처님임을 깨달아 언제 어디서나 지혜롭고 여여하며 자비로운 부처님으로 살아갈 것을 발언하옵니다. 나무 마하반야 바라밀, 나무 마하반야 바라밀, 나무 마하반야 바라밀.